退是權利，作者袁潔，色說風太平，山林20年，泉源在登戶，洞福東門前，整歲有常期，日暗猶得眠，忽然遭世變，數歲親容前，今來典書君，山疑又紛然，生肖則不圖，人貧尚可憐，是以翰林景，處州獨見全，四神將亡命，起筆如積煙，金杯精廉者，筆之如虎煎，隨能絕人命，以作詩世賢，事欲為夫節，因敢自刺旋，將甲就牛冪，歸老江湖邊。